విజయవాడలో రియల్ ఎస్టేట్ మహోత్సవం జనవరి 9, 10, 11 తేదీల్లో ఏ కన్వెన్షన్ వేదికగా క్రెడై విజయవాడ ప్రాపర్టీ షో మీరందరూ ఆహ్వానితులే. అమరావతి వైభవానికి తగ్గట్టుగా భవిష్యత్ రాజధాని ఆవిష్కరణ దిశగా విజయవాడ పరిసర ప్రాంతాల ప్రముఖ రియల్ ఎస్టేట్ సంస్థలన్నీ కొలువుదీరే మెగా షో. ఫ్లాట్లు, విల్లాలు, కమర్షియల్ స్పేస్ ఏదైనా మీ కలల ప్రాపర్టీని ఎంచుకునే అద్భుత అవకాశం. జస్ట్ ఈ షోకి రండి, రిజిస్ట్రేషన్ చేసుకోండి, క్రెడై ప్రివిలేజ్ కూపన్ పొందండి. నెల రోజుల్లోపు ప్రాపర్టీ బుక్ చేస్తే రిజిస్ట్రేషన్ ఖర్చు ఆదా. షరతులు వర్తిస్తాయి. మునుపెన్నడు మరెక్కడా చూడని మెగా ధమాకా ఆఫర్. ఇంకెందుకు ఆలస్యం, మీ కలలకి పునాది వేయండి. క్రెడై విజయవాడ ప్రాపర్టీ షో జనవరి 9, 10, 11 ఏ కన్వెన్షన్ సెంటర్ విజయవాడ. మీరందరూ రండి, మీ కలల ప్రాపర్టీని ఎంచుకోండి.